안내를 시작하겠습니다. 잠시 후 좌회전입니다. (300m) 앞 좌회전입니다. 이어서 요금소가 있습니다. 잠시 후 좌회전입니다. (400m) 앞 요금소가 있습니다. 요금은 6,580원입니다. 철도 건널목이 있습니다. 주의하세요. 잠시 후 요금소가 있습니다. 하이패스는 1차선입니다. 하이패스가 정상 처리되었습니다. 300m 앞 연운원 방면 왼쪽 도로입니다. 잠시 후 왼쪽 도로입니다. 다음 안내까지 직진입니다. (1km) 앞 100km 과속 단속 구간입니다. (500m) 앞 100km 과속 단속 구간입니다. 잠시 후 과속 단속 구간입니다. 급회전 구간입니다. 안전 운행하세요. 교통 변화를 감지 중입니다. 기존 경로로 계속 안내합니다. 700m 앞 안시에서 고속도로 출구입니다. 이어서 요금소가 있습니다. 300m 앞 안시에서 고속도로 출구입니다. 잠시 후 고속도로 출구입니다. 400m 앞 요금소가 있습니다. 요금은 1,700원입니다. 잠시 후 요금소가 있습니다. 하이패스는 1차선입니다. 300m 앞 우회전입니다. 이어서 우회전입니다.
잠시 후 우회전입니다. 300m 앞 우회전입니다. 이어서 목적지 부근입니다. 잠시 후 우회전입니다. 잠시 후 목적지 부근입니다. 안내를 종료합니다.